인사하겠습니다. เรามาทักทายกันนะคะ 네, 안녕하세요. สวัสดีค่ะ 네, 우리 함께 기도함으로 오늘 말씀 배우도록 하겠습니다. เรามาอธิษฐานกันค่ะ 우주 만물을 창조하신 살아 역사하시는 하나님 아버지 감사합니다. ขอบคุณพระเจ้าผู้ทรงประชนอยู่ผู้ทรงควบคุมประวัติศาสตร์ของมนุษย์ทั้งปวง 저희를 죄악 가운데 구원하시고 주님의 자녀 삼아 주시는 은혜를 감사합니다. ขอบคุณพระเจ้าที่ทรงช่วยเราให้รอดและรับเราเป็นบุตรของพระองค์ 또한 구원받은 때로부터 지금 이제까지 주님의 몸된 교회 가운데 거하게 하여 주신 것 또한 감사드립니다. ขอบคุณพระเจ้าที่ทรงช่วยให้เราได้มาอยู่ในคริสตจักรตั้งแต่เราได้รับความรอดจนถึงตอนนี้ 형제 자매님들 주님의 말씀을 사모하여 한자리에 모였습니다. วันนี้พี่น้องทุกคนได้มารวมตัวกันในที่แห่งนี้ 하나님 이 시간 각 사람에게 필요한 말씀으로 더하여 주시옵소서. ในช่วงเวลานี้ขอพระเจ้าทรงมอบพระชนะที่จำเป็นให้แก่จิตใจของแต่ละคนด้วยเถิด 말씀을 통해서 하나님을 더욱 온전히 알아가고 하나님을 더욱 사랑할 수 있도록 도와주시옵소서. ผ่านพระชนะของพระองค์ขอพระองค์ทรงมอบพระชนะที่จำเป็นให้แก่พี่น้องแต่ละคนด้วยเถิด 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. 아멘. 자, 성경 찾겠습니다. เราจะเปิดหาพระคัมภีร์ด้วยกันนะคะ 네, 여호수아 3장 1절입니다. โยชูวาบทที่3ค่ะ 여호수아 3장 1절입니다. โยชูวาบทที่3ข้อที่1ค่ะ 여호수아가 아침에 일찍 일어나서 이스라엘 사람들로 더불어 시딤에서 떠나 요단에 이르러서는 건너지 아니하고 거기서 유숙하니라. โยชูวาตื่นแต่เช้าทั้งตัวท่านและประชาชนอิสราเอลทั้งหมดยกออกจากชิดทีมมาถึงแม่น้ำจอร์แดนพวกเขาพักอยู่ที่นั่นก่อนจะข้ามไป 이스라엘 백성들이 이제 하나님께서 약속하신 그 땅 가나안 땅에 가기 위해서요. 이 시딤에서 요단 바로 그 요단강 앞까지 이제 왔습니다. ก็เพื่อที่ชาวอิสราเอลนะคะจะไปเข้าสู่ดินแดนคานาอันที่พระเจ้าทรงสัญญาไว้ พวกเขาเลยยกออกจากชิดทีนะคะไปอยู่ถึงแม่น้ำจอร์แดนค่ะ 그리고 이곳에서 3일간 유숙하면서요. 머물면서 이제 마지막으로 요단강을 건널 것을 준비합니다. และเขาพักอยู่ที่นั่นก่อนที่จะออกเดินทาง3วันค่ะ 우리는 지난 시간 이 3일에 대한 교훈을 받았습니다. เมื่อชั่วโมงที่แล้วนะคะเราได้เรียนรู้แล้วนะคะก่อนในการเตรียมตัวก่อนที่พวกเขาจะข้ามแม่น้ำค่ะ 이 첫 번째 이 여호수아는요. 아침 일찍 하나님의 말씀을 듣고 행했습니다. ประการแรกนะคะคือเราได้เรียนรู้ว่าโยชูวานะคะตื่นแต่เช้าตรู่ค่ะ 하나님의 일을 하고자 하는 사람들 또 하나님의 일을 하는 사람들은요. 이 부지런해야 되는 것입니다. ก็คือกำลังจะกล่าวว่าผู้ที่อยากที่จะทำงานของพระเจ้าหรือมีจิตใจที่อยากทำงานของพระเจ้าจะต้องมีจิตใจที่กระตือรือร้นค่ะ 이스라엘 백성들이 이 길을 행할 때는요. 언약궤를 따라서 행했습니다. และเวลาชาวอิสราเอลจะทำการอะไรนะคะพวกเขาจะต้องติดตามหีบพันธสัญญาไปค่ะ 이 언약궤는요. 바로 예수 그리스도 예수님의 모형이죠. และหีบแห่งพันธสัญญานะคะเป็นรูปแบบจำลองของพระเยซูคริสต์ค่ะ 우리가 행할 때 바로 예수님을 따라 말씀을 따라 행해야 된다. 하나님께 순종해야 됨을 우리는 교훈받았습니다. คือเราได้รับบทเรียนค่ะว่าไม่ว่าเราจะทำอะไรก็ตามเราจะต้องทำตามพระวจนะของพระองค์ติดตามพระเยซูและเชื่อฟังพระวจนะค่ะ 그리고 하나님께서 큰 일 이적을 행하실 때 먼저 성결케 하라. 이 깨끗함에 대해서 말씀하셨습니다. และพระเจ้าตรัสไว้ว่าก่อนที่พระองค์จะทรงทำการอัศจรรย์ท่ามกลางเราจะต้องชำระตัวให้บริสุทธิ์ก่อนค่ะ 여러분 이 세상에 놀라운 일들이 많이 있지만 가장 놀라운 일 무엇보다 놀라운 일은요. 지옥 갈 죄인이 구원받아 천국에 가는 것 가장 놀라운 일입니다. ถึงแม้ว่าในโลกนี้มันจะมีเรื่องน่าอัศจรรย์ใจมากเยอะแยะมากมายนะคะแต่ว่าสิ่งที่เป็นเรื่องน่าอัศจรรย์ใจมากที่สุดก็คือการช่วยคนที่กำลังจะตกนรกให้รอดได้ขึ้นสู่สวรรค์ค่ะ 그리고 또 놀라운 일들은요. 하나님께서 이 교회를 통해서 교회 가운데 이 역사하시는 일들이라고 말할 수 있습니다.
และการอัศจรรย์นี้นะคะสามารถพูดได้ว่าพระองค์จะทรงทำท่ามกลางคริสตจักรค่ะ 그래서요, 이 복음을 전할 때 그리고 하나님의 일을 할 때 무엇보다 중요한 것은 성결한 것, 바로 죄를 멀리하는 것이라는 것을 우리는 교훈받았습니다. เราได้รับบทเรียนว่าไม่ว่าจะเป็นการประกาศข่าวประเสริฐหรือว่าทำงานของพระเจ้านะคะ อย่างแรกที่เราต้องทำคือชำระตัวให้บริสุทธิ์หรือพูดอีกอย่างหนึ่งว่าต้องห่างไกลจากความบาปค่ะ 이제 오늘은요, 이제 이 요단강을 건너는 그 모습을 함께 살펴보고 교훈받고자 합니다. ส่วนวันนี้นะคะเราจะมาเรียนรู้เกี่ยวกับการที่พวกเขานะคะได้ข้ามแม่น้ำจอร์แดนไปค่ะ 7절입니다. ข้อที่ 7 ค่ะ 여호수아 3장 7절 말씀입니다. โยชูวาบทที่ 3 ข้อที่ 7 ค่ะ 여호와께서 여호수아에게 이르시되 내가 오늘부터 시작하여 너를 온 이스라엘의 목전에서 크게 하여 내가 모세와 함께 있던 것 같이 너와 함께 있는 것을 그들로 알게 하리라. พระยาเวห์ตรัสกับโยชูวาว่าวันนี้เราจะเริ่มให้เจ้าเป็นใหญ่ในสายตาของอิสราเอลทั้งสิ้นเพื่อเขาจะได้ทราบว่าเราอยู่กับโมเสสมาแล้วอย่างไรเราจะอยู่กับเจ้าอย่างนั้น 여기 보니까요. 여호와께서 여호수아에게 이르시되라고 말씀하셨습니다. วันนี้นะคะมีกล่าวไว้ว่าพระยาเวห์ตรัสกับโยชูวาว่า 하나님의 능력을 믿는 자들, 하나님이 말씀으로 역사하시는 것을 믿는 자들에게는요. 여호와께서 말씀하시되 여호와께서 이르시기를 이 말은요. 이 순종해야 할 것을 말씀하시는 것입니다. 아주 강력한 동기가 됩니다. สำหรับผู้ที่เชื่อในพลังอำนาจของพระเจ้าและเชื่อว่าพระเจ้าทรงงานผ่านพระวจนะของพระองค์พระเจ้าตรัสดังนี้และพระเจ้าตรัสว่าเป็นแรงจูงใจอันทรงพลังที่จะเชื่อฟังพระวจนะของพระองค์ค่ะ 여러분 박수 3번 시작. ทุกคนปรบมือ3 ครั้งค่ะ 자, 여러분 보세요. 이 목사님 말, 아잔의 말에도 우리는요. 그 말을 순종하고 그 말을 순종해서 박수를 3번 쳤습니다. ก็คือทุกคนนะคะเชื่อฟังคำของอาจารย์ในการให้ตบมือ3 ครั้งค่ะ 생메이카? ใช่ไหมคะ 이 목사님 말씀에도 우리가 따르려고 하는 마음이 있는데 우리 하나님 말씀은요. 하나님이 말씀하시기를 하나님이 말씀하시면 우리는 얼마나 더 그 말씀을 따라야겠습니까? ขนาดอาจารย์พูดแค่ว่าให้ตบมือ3 ครั้งทุกคนก็มีความเชื่อใจอาจารย์แล้วว่าตบมือ3 ครั้งตามใช่ไหมคะส่วนพระเจ้าที่กำลังตรัสกับเราว่าพระเจ้าตรัสดังนี้พระเจ้าตรัสว่าเราจะต้องมีความเชื่อฟังพระองค์มากกว่าคำของอาจารย์มากแค่ไหนคะ 하나님께서 말씀하실 때 우리 그리스도인들은요. 그 말씀을 들어야 하는 것입니다. ในตอนที่พระองค์ทรงตรัสกับเราค่ะเราจะต้องฟังพระวจนะเชื่อฟังพระวจนะของพระองค์ค่ะ 여호수아가 이스라엘 자손에게 이르되 이리 와서 너희 하나님 여호와의 말씀을 들으라 하고 และโยชูวากล่าวแก่ประชาชนอิสราเอลว่าจงมาที่นี่และฟังพระดำรัสของพระยาเวห์พระเจ้าของท่าน 하나님이 말씀하시는 그 말씀을 우리 그리스도인들은요 들어야 되는 것입니다. เราต้องฟังพระดำรัสของพระเจ้าสำหรับคริสเตียนเราต้องฟังพระวจนะของพระองค์ค่ะ 이 말씀을 잘 들어야 됩니다. เราต้องตั้งใจฟังพระดำรัสของพระเจ้าค่ะ 하나님께서는 귀 있는 자는 들으라 이 말씀하셨죠. พระเจ้าตรัสไว้ว่าผู้ที่มีหูจงฟังเถิด 이 하나님의 말씀은요 이 그리스도인들에게 바로 생명의 양식인 것입니다. เพราะว่าสำหรับคริสเตียนแล้วพระวจนะของพระเจ้าเป็นอาหารแห่งชีวิตค่ะ 이 그리스도인들은 하나님 말씀에 귀를 기울이고 잘 듣고요. 그리고 그 하나님의 뜻이 무엇인지를 발견하고 그리고 그 말씀에 순종하는 것 그것이 바로 올바른 신앙생활의 자세인 것입니다. สำหรับคริสเตียนผู้ที่ฟังพระวจนะของพระเจ้าเป็นอย่างดีและค้นพบพระประสงค์ของพระองค์พร้อมกับเชื่อฟังพระองค์นั้นคือท่าทีของความเชื่อที่ถูกต้องค่ะ 그리고 이 하나님의 말씀을 가까이 하고 그 말씀을요 참으로 순종할 때 하나님께서 그 사람을 세워주시는 것입니다. และเมื่อเราใกล้ชิดพระเจ้าอย่างแท้จริงและเชื่อฟังพระวจนะของพระองค์พระเจ้าจะแต่งตั้งเราค่ะ 7절입니다. ในข้อที่ 7 ค่ะ 여호와께서 여호수아에게 이르시되 내가 오늘부터 시작하여 너를 온 이스라엘의 목전에서 크게 하여라고 말씀하셨습니다. พระเจ้าตรัสว่าพระยาเวห์ตรัสกับโยชูวาว่าวันนี้เราจะเริ่มให้เจ้าเป็นใหญ่ในสายตาของอิสราเอลทั้งสิ้น 이 하나님께서요 참으로 하나님의 말씀을 순종할 때 그 뜻에 따라 행할 때요
이 하나님께서 그 사람을 세워 주시는 것입니다. ในตอนที่เราใกล้ชิดกับพระเจ้าอย่างแท้จริงเชื่อฟังพระวจนะของพระองค์และเดินตามทางพระประสงค์ของพระองค์พระองค์จะทรงแต่งตั้งเราค่ะ 우리도요. 이 하나님의 말씀이 무엇인가 잘 귀를 기울이고 그 말씀을 보고 행할 때 이 주변에 있는 사람들이요. 아, 이 사람은 참으로 하나님의 일을 할 만한 사람이구나. 이 사람은 참으로 하나님의 일을 행하기에 합당하구나 하는 것을요. 알게 되는 것입니다. เมื่อเราเดินร่วมกับพระเจ้าและตั้งใจฟังพระวจนะของพระเจ้าจริงๆเดินตามทางพระวจนะของพระเจ้าจริงๆพระเจ้าจะทำให้ผู้คนรอบข้างรู้ว่าเราคือผู้รับใช้ของพระองค์ค่ะ 그리고 이 하나님께서 이 제사장들에게 이 명령하시죠. และพระเจ้านะคะได้บัญชาแก่ปุโรหิตค่ะ 쉬운 명령이 아니었어요. ไม่ใช่พระบัญชาที่ง่ายนะคะ 자, 8절입니다. ข้อที่ 8 ค่ะ 너는 언약궤를 맨 제사장들에게 명하여 이르기를 너희가 요단 물가에 이르거든 요단에 들어서라 하라. และเจ้าจงสั่งปุโรหิตผู้หามหีบพันธสัญญาว่า เมื่อพวกท่านมาถึงริมแม่น้ำจอร์แดนจงหยุดยืนอยู่ในแม่น้ำจอร์แดน 여러분, 이 지금 요단 강에 이 물이 흐르고 있는 거예요. คือตอนนี้ในแม่น้ำจอร์แดนนะคะน้ำกำลังท่วมล้นค่ะ 여러분, 이 요단강을 이 물이 있는 이 요단강을 이 요단강에요 발을 담그는 것, 이 요단강에 물이 흐르고 있는데 건너간다는 것은요 정말 두려운 일이었을 겁니다. คือแม่น้ำจอร์แดนนะคะมันกำลังน้ำท่วมล้นมาถึงริมฝั่งอยู่ใช่ไหมคะแต่การที่จะให้ไปหยุดยืนอยู่ในนั้น และเดินข้ามไปนะคะมันเป็นเรื่องที่น่าหวาดกลัวค่ะ 예, 하나님의 일을 행할 때 사람의 생각으로는 불가능해 보이는 일을 저게 가능해? 저건 안 될 거야 하는 일을 하나님께서 우리에게 이 행하기를 요구하시기도 하시는 겁니다. คือในสายตามนุษย์นะคะบางครั้งรู้สึกว่าในสถานการณ์นี้เราไม่สามารถจะผ่านพ้นไปได้ แต่พระเจ้านะคะจะทรงเรียกร้องให้เรานะคะกระทำตามพระประสงค์ของพระองค์ค่ะ 그런데요, 이 하나님 말씀을 순종할 때 하나님께서 그 일 가운데 놀라운 일, 아싸짠한 일들을 행하시는 것을 우리는 보게 되잖아요. แต่ว่าในตอนเรามักจะได้เห็นลักษณะที่ว่าถ้าเราทำตามพระประสงค์ของพระองค์เชื่อฟังพระองค์พระองค์จะทรงทำการอัศจรรย์ท่ามกลางสถานการณ์นั้นๆค่ะ 여러분 옛날에 하나님을 잘 신뢰하지 못했던 이스라엘들은요, 이스라엘 백성들은 홍해 앞바다에서 홍해 앞에서 어떤 말을 했습니까? ในตอนที่ชาวอิสราเอลกำลังจะข้ามทะเลแดงอะค่ะตอนนั้นชาวอิสราเอลพูดถึงพระเจ้าอย่างไรคะ 하나님께서 우리를 죽이시려고 여기 데리고 오셨냐? 우리를 죽이려고 이 바다 앞에 데리고 왔느냐? 하나님께 불평하고 원망했었습니다. ชาวอิสราเอลนะคะไม่พอใจพระเจ้าและบ่นว่าพระเจ้าว่าพระองค์ทรงนำเรามาให้ตายที่นี่หรือไง 여러분, 하나님께서 이스라엘을 죽이시려고 홍해 바다 앞에 데리고 오셨겠어요? ทุกคนคิดว่าพระเจ้าทรงนำให้ชาวอิสราเอลมาตายในทะเลแดงหรือเปล่าคะ 아닙니다. ไม่ใช่ค่ะ 이스라엘에게 가장 좋은 길을 주시려고 이스라엘을 그 홍해 앞바다까지 데리고 온 거잖아요. คือพระเจ้านะคะทรงนำชาวอิสราเอลนะคะให้ไปพบเจอกับเส้นทางที่ดีที่สุดค่ะ 우리도요, 이 하나님을 따라 살아가다 보면 우리가 이해할 수 없는 어려운 일들 앞에 서 있는 우리 자신을 발견하게 됩니다. 그런 모습을 보게 됩니다. เราก็จะเห็นลักษณะของเราเหมือนกันค่ะว่าพระเจ้าทรงนำมาให้เรานะคะเจอกับสถานการณ์ที่ยากลำบากแต่ว่าเส้นทางนั้นเป็นเส้นทางที่ดีที่สุดค่ะ 우리 생각으로 이해할 수 없지만 우리 생각으로 불평이 나오지만 하나님의 말씀을 쫓아 나아가야 되는 거예요. ถึงแม้ว่ามันจะเป็นสถานการณ์ที่เราไม่สามารถเข้าใจได้ แต่ว่าเราก็จะต้องเชื่อฟังพระวจนะของพระเจ้าและเดินหน้าออกไปค่ะ 40년 전 이스라엘은 하나님께 불평하고 원망했지만 그런데 지금 이스라엘 40년 동안 광야의 땅을 걸었던 이스라엘은 이제 하나님 말에 순종하는 것입니다. ถึงแม้ว่าในช่วงเวลา 40 ปีก่อนนะคะชาวอิสราเอลจะบ่นต่อว่าพระเจ้ามามากมาย แต่ว่าหลังจาก 40 ปีที่เขาใช้ชีวิตในถิ่นทุรกันดารนะคะตอนนี้นะคะเขากลับมาเชื่อฟังพระวจนะของพระเจ้าแล้วค่ะ 여러분, 이스라엘 백성들이 40년 동안 하나님 앞에서 그 믿음이 성장한 겁니다. คือในต่อหน้าพระพักของพระเจ้านะคะชาวอิสราเอลนะคะที่ใช้ชีวิตอยู่ในถิ่นทุรกันดารนะคะพวกเขาเติบโตขึ้นแล้วค่ะ 그런데요, 이때가 이
강물이 참으로 많이 흐르던 때였습니다. แต่ว่าในตอนนั้นนะคะแม่น้ำจอร์แดนนะคะน้ำขึ้นท่วมฝั่งค่ะ 15절입니다. ในข้อที่15ค่ะ 요단이 몸에 거두는 시기에는 항상 언덕에 넘치더라. 궤를 맨 자들이 요단에 이르며 궤를 맨 제사장들의 발이 물가에 잠기자. แม่น้ำจอร์แดนนั้นขึ้นท่วมฝั่งทั้งสายตลอดฤดูเกี่ยวข้าวเมื่อคนหามหีบมาถึงจอร์แดนและเท้าของปุโรหิตผู้หามหีบจุ่มลงที่ริมน้ำแล้ว 이스라엘 백성들이요, 이 요단강을 건널 때는요, 이 몸에 거두는 시기였습니다. ก็ในตอนที่ชาวอิสราเอลนะคะกำลังจะข้ามแม่น้ำจอร์แดนนี้เป็นฤดูการเกี่ยวข้าวค่ะ 이때 비가 너무 많이 와가지고요, 이 강물이 범람하는 거예요. 바로 이 강둑을 넘어서 물이 넘쳐서 흐르는 겁니다. เพราะว่าเป็นฤดูการที่ฝนตกลงมาหนักมากนะคะทำให้น้ำขึ้นท่วมฝั่งริมแม่น้ำจอร์แดนค่ะ 우리 이 작년에 이 치앙마이에요, 비가 많이 와가지고 물이 범람했죠. 강둑을 넘어서 이 물이 범람했습니다. เมื่อปีที่แล้วนะคะที่เชียงใหม่ก็น้ำท่วมหนักมากทำให้แบบว่าน้ำขึ้นท่วมฝั่งเลยใช่ไหมคะ 그러니까 요단강이 범람했으니까요, 이 보통 요단강보다 더 넓어졌을 겁니다. แต่จริงๆแล้วแม่น้ำจอร์แดนนะคะจะกว้างขวางแล้วก็ท่วมล้นมากกว่านี้ค่ะ 이 강이 범람하고 있는 이 요단강에 들어가서요, 이 제사장들에게 계속 서 있으라는 거예요. ก็คือด้วยแม่น้ำที่มันมีน้ำท่วมล้นแบบนี้ค่ะแต่พระเจ้าทรงบัญชาว่าให้ปุโรหิตนะคะหยุดยืนอยู่ในแม่น้ำนั้นค่ะ 여러분, 이 하나님의 말씀이 이 하나님의 명령이요, 이해가 됩니까? ทุกคนเข้าใจในพระบัญชาของพระเจ้าไหมคะ 여러분, 이 강물을 보면 마음이 어때요? ถ้าเราไปยืนอยู่ในแม่น้ำที่มันน้ำเชี่ยวแบบนี้ค่ะเราจะรู้สึกยังไงคะ 두려울 겁니다. เราก็จะหวาดกลัวค่ะ 그런데 이제 이 이스라엘 백성들, 광야길을 40년 동안 걸었던 이스라엘 백성들은요, 이제 하나님의 말씀에 순종해서 나아가는 겁니다. คือชาวอิสราเอลที่ฝึกฝนชีวิตในถิ่นทุรกันดารมาถึง40ปีนะคะตอนนี้นะคะพวกเขากลับมาเชื่อฟังพระวจนะของพระเจ้าแล้วค่ะ 40년 전에는 이스라엘 백성들에게 홍해 바다를 먼저 갈라 놓으시고 지나가라 말씀하셨죠. คือใน40ปีที่แล้วนะคะพระเจ้าตรัสไว้ว่าจงไป 먼저 홍해 바다를 갈라 놓으시고 그리고 그곳을 지나게 하셨습니다. คือในเมื่อ40ปีก่อนนะคะพระเจ้าทรงแหวกทะเลแดงไว้ให้แล้วก็สั่งให้แหวกทะเลแดงให้ทะเลมันแห้งก่อนแล้วก็ค่อยสั่งให้ชาวอิสราเอลเดินข้ามไปค่ะ 그런데 이제 신앙이 성장한 하나님 앞에서 온전한 믿음을 가진 그들은요, 이 요단강을 먼저 갈라 놓으시고 먼저 마르게 하시고 건너가라 하신 게 아니고 그 요단강이 흐르고 있는 상태에서요, 먼저 발을 요단강에 대라라고 말씀하시는 겁니다. แต่ว่าหลังจาก40ปีมานี้นะคะความเชื่อที่ค่อนข้างสมบูรณ์แล้วพระเจ้านะคะไม่ได้ตัดสั่งในช่วงเวลาที่แม่น้ำจอร์แดนมันแห้งแล้วแต่ว่าให้ชาวอิสราเอลนะคะเดินเข้าไปในตอนที่น้ำมันกำลังไหลเชี่ยวหลากค่ะ 이 범람하고 있는 강에요, 이 발을 갖다 댄다는 것, 그리고 범람하는 강에 계속 서 있는다는 것은요, 이 하나님께 대한 온전한 믿음이 그 신앙이 필요로 하는 것입니다. ก็คือการที่เราจะเข้าไปยืนในแม่น้ำที่กำลังขึ้นท่วมฝั่งแบบนี้ได้ค่ะจะต้องมีความเชื่อแล้วก็ความไว้วางใจในพระเจ้าค่ะ 하나님을 온전히 신뢰하는 믿음이 없이는요, 그 강에 들어갈 수가 없는 것이죠. ถ้าไม่มีความเชื่อหรือว่าไว้วางใจในพระเจ้านะคะก็จะไม่สามารถเดินเข้าไปในแม่น้ำจอร์แดนได้ค่ะ 하나님의 말씀을 따라 행하는 것, 하나님의 말씀대로 된다는 그 믿음이 있을 때 범람하는 강물을 보고도 그 강에 들어갈 수가 있는 것입니다. เมื่อเรามีความเชื่อว่าพระเจ้าจะทรงทำตามพระดำรัสของพระองค์เราก็จะสามารถยืนอยู่ได้แม้จะเห็นน้ำที่กำลังล้นค่ะ 여러분, 믿음은 어디에서 납니까? ทุกคนคะความเชื่อมาจากที่ไหนคะ 믿음은 들음에서 납니다. ความเชื่อเกิดจากการได้ยินค่ะ 무엇을 들어야 됩니까? และเราต้องฟังอะไรคะ 하나님의 말씀. พระวจนะของพระเจ้า 여호수아는 하나님의 말씀을 받았고 믿었습니다. โยชูวานะคะได้รับฟังพระวจนะของพระเจ้าโดยความเชื่อค่ะ
그리고 제사장들도요 하나님으로부터 말씀을 받았고 그 말씀을 듣고 믿었습니다. และพวกปุโรหิตนะคะก็ได้รับฟังพระชนะของพระเจ้าแล้วก็เกิดความเชื่อเช่นกันค่ะ 하나님께서 놀라운 일을 행하신다. 그 하나님의 말씀이 탁 떨어지니까요. 그러니까 이 다른 것은 생각하지 않고 하나님의 말씀대로 순종하며 나아갔던 것입니다. เพราะว่าพระเจ้าทรงบอกว่าจะทรงทำการอัศจรรย์ดังนั้นพวกเขาก็ต้องเชื่อฟังทำตามพระดำรัสโดยไม่คิดสิ่งอื่นค่ะ 시편 46편입니다. สดุดีบทที่46ข้อที่3ค่ะ 시편 46편 3절입니다. สดุดีบทที่46ข้อที่3ค่ะ 바닷물이 흉용하고 뛰놀든지 그것이 넘침으로 산이 요동할지라도 우리는 두려워 아니하리로다. แม้ว่าน้ำทะเลคึกขนองและฟองฟูแม้ว่าภูเขาสั่นสะเทือนเพราะทะเลล้วนนั้น 나는 두려워 아니하리로다. ฉะนั้นเราจะไม่กลัว 여러분 이 제사장 그 제사장의 눈은요 이 지금 흉용한 그 무서운 강물에 고정되어 있는 것이 아니고 하나님의 말씀 그 말씀을 따라 이 눈이 고정되어 있는 것입니다. เมื่อปุโรหิตนะคะไม่มองที่น้ำในแม่น้ำแต่เดินตามพระดำรัสของพระเจ้าและจุ่มเท้าลงไปในน้ำค่ะ 여러분 이 제사장들의 발이 강물에 하나님의 말씀대로요 하나님의 말씀을 따라 제사장들의 발이 강물에 잠기자 어떤 일이 벌어졌습니까? คือพวกปุโรหิตอะค่ะเดินตามพระดำรัสของพระเจ้าและจุ่มเท้าไปในน้ำสิ่งที่จะเกิดขึ้นคืออะไรคะ 17절입니다. อยู่ในข้อที่17ค่ะ 여호와의 언약궤를 맨 제사장들은 요단 가운데 마른 땅에 굳게 섰고 온 이스라엘 백성은 마른 땅으로 행하여 요단을 건너니라. และปุโรหิตผู้หามหีบพันธสัญญาของพระยาเวยืนมั่นอยู่บนดินแห้งกลางแม่น้ำจอร์แดนคนอิสราเอลทั้งหมดก็เดินข้ามไปบนดินแห้งจนทั้งชนชาติข้ามแม่น้ำจอร์แดนไปหมด 이스라엘 그 백성들이요 그리고 그 제사장들이 하나님의 말씀을 따라 그 발을 요단강에 탁 대니까요 그 강이 그 요단강이요 이 마른 땅이 된 것입니다. เพราะว่าปุโรหิตและชาวอิสราเอลนะคะเชื่อฟังตามพระดำรัสของพระเจ้าโดยการจุ่มเท้าลงไปที่แม่น้ำจอร์แดนเพราะว่าด้วยความเชื่อฟังนะคะทำให้แม่น้ำจอร์แดนนะคะแห้งไปหมดและพวกเขาก็ข้ามไปได้ค่ะ 그리고 이스라엘 백성들도 그 강을 탁 지나가게 되는 거예요. ทั้งชนชาติอิสราเอลนะคะข้ามแม่น้ำจอร์แดนไปหมดค่ะ 여러분 이 요단강을 지나가는 이적을 통해서 하나님께서요 이 무엇을 보여주고 계십니까? ผ่านการอัศจรรย์การข้ามแม่น้ำจอร์แดนนะคะพระเจ้าจะทรงอยากให้เรารับรู้ถึงอะไรคะ 하나님이 우리와 함께 하심을 알도록 하신 거예요. พระองค์จะทำให้รู้ว่าพระเจ้าทรงประชนประทับอยู่กับเราค่ะ 여호수아 3장 10절입니다. โยชูวาบทที่3ข้อที่10ค่ะ 또 말하되 사시는 하나님이 너희 가운데 계시사 이것을 너희가 알리라 말씀하시는 겁니다. และโยชูวากล่าวว่าโดยเหตุนี้พวกท่านจะได้ทราบว่าพระเจ้าผู้ทรงพระชนประทับอยู่ท่ามกลางท่านทั้งหลาย 이 일을 통해서요 하나님이 우리와 함께 계시는구나 그것을요 알도록 하신 거예요. ผ่านเรื่องราวสถานการณ์นี้นะคะพระเจ้ากำลังอยากให้เรารู้ว่าพระองค์ทรงประทับอยู่ท่ามกลางเราทั้งหลายค่ะ 생명 없는 우상들 이 가짜 신들과 다르게 우리 하나님 사신 하나님은요 우리 삶 가운데 함께 하시며 역사하시는 진짜 하나님이신 겁니다. พระเจ้าของเรานะคะทรงเป็นพระเจ้าที่มีชีวิตและทรงทำงานอยู่ซึ่งต่างจากรูปเคารพที่ไม่มีชีวิตค่ะ 여러분 따라합니다. ทุกคนพูดตามนะคะ 임마누엘 อิมมานูเอล 임마누엘 อิมมานูเอล 이 하나님이 우리와 함께 하신다 하나님이 우리와 함께 계신다는 뜻이잖아요. อิมมานูเอลนะคะมีความหมายว่าพระเจ้าทรงสถิตอยู่กับเราค่ะ 우리가 이것을 믿을 때요 우리 마음에 얼마나 큰 위로가 됩니까? ในตอนที่เราเชื่อสิ่งนี้ค่ะเราจะได้รับการปลอบโยนในจิตใจอย่างมากค่ะ 이 우리 믿음의 조상 요셉 기억나시죠? ทุกคนยังจำโยเซฟผู้มีความเชื่อได้ไหมคะ 이 요셉이요 애굽에 팔렸을 때 애굽에 팔렸지만
하나님이 저와 함께 계셨습니다. คือเอ่อถึงแม้ว่าโยเซฟนะคะจะได้รับความยากลำบากแต่พระเจ้าทรงสถิตอยู่กับโยเซฟค่ะ 그 환란 중에서 하나님께서는요, 이 요셉을 애굽과 그 모든 집, 바로의 모든 집을 다스리는 치리자로 세우신 것입니다. ฟาโรห์นะคะตั้งโยเซฟให้ดูแลประเทศอียิปต์และทุกอย่างในพระราชสำนักของพระองค์ค่ะ 이 바로가 세운 것 같지만 누가 요셉을 이 이집트의 애굽의 치리자로 세웠습니까? ถึงแม้ว่าฟาโรห์จะเป็นผู้ปกครองในประเทศอียิปต์อยู่แต่ว่าผู้ที่สร้างอียิปต์มาและเป็นผู้ปกครองที่แท้จริงคือใครคะ 누구예요? ใครคะ 누구입니까? ใครคะ 마이 다잉 크락? 누구예요? 누가 요셉을 애굽의 이 치리자로 삼으셨습니까? คือฟาโรห์เป็นคนแต่งตั้งโยเซฟก็จริงแต่ผู้ที่ทำให้ฟาโรห์มีจิตใจที่จะแต่งตั้งโยเซฟคือใครคะ พระเจ้า 하나님이 하신 거잖아요. พระเจ้าเป็นผู้ทรงแต่งตั้งค่ะ 여러분 환란과 어려움 가운데 있을 때 하나님이 함께 계신다는 걸 알 때, 임마누엘 그걸 알 때요, 그 환란 중에도 위로를 받을 수 있는 거예요. จากความทุกข์ยากลำบากทั้งสิ้นที่เราได้รับอะค่ะเมื่อเราเชื่อว่าพระเจ้าทรงสถิตอยู่กับเราจะได้รับการปลอบโยนจิตใจค่ะ 이 바울이 하나님의 복음의 말씀을 전하다가 이 실라와 함께 감옥에 갇혔잖아요. 그때도 사시는 하나님이 함께 계셨기 때문에 이 바울은 위로를 받고 하나님을 찬양할 수 있었던 것입니다. และเปาโลนะคะผู้ได้รับการปลอบโยนและกำลังใจจากการสถิตอยู่ของพระเจ้าในขณะที่เขาอยู่ในคุกค่ะ 여러분 우리는 그 하나님과 지금도 함께할 뿐 아니라 이 천국에서도요, 이 영원히 함께할 것입니다. 우리는 그것이 위로가 되는 거예요. บรรดาผู้เชื่อจะได้รับการปลอบโยนในสวรรค์ด้วยไม่ใช่แค่ในตอนนี้นะคะ ซึ่งในสวรรค์นะคะเป็นที่ซึ่งพระเจ้าผู้ทรงพระชนอยู่ทรงสถิตอยู่ด้วยค่ะ 하나님은 천국에서만 우리와 함께하는 게 아니죠. 이 땅에서도 우리와 함께하시는 겁니다. และพระเจ้านะคะไม่ได้ทรงสถิตอยู่กับเราแค่บนสวรรค์เท่านั้นบนแผ่นดินนี้พระองค์ก็ทรงสถิตอยู่กับเราท่ามกลางเราค่ะ 사시는 하나님께서요, 지금도 이 교회 가운데에 함께 계시는 것입니다. พระเจ้าผู้ทรงพระชนอยู่ยังคงสถิตอยู่ท่ามกลางคริสตจักรในเวลานี้เช่นกันค่ะ 두세 사람이 내 이름으로 모인 그곳에 나도 그들 중에 있느니라. 이 우리가 하나님과 함께 있을 때 교회 가운데 하나님이 함께 계시는 것입니다. คือเมื่อเรารวมตัวกันอยู่ในคริสตจักรนะครับอยู่ที่ไหนก็ตามพระเจ้าจะทรงสถิตอยู่กับเราค่ะ 그리고요, 이 하나님께서는 우리와 늘 함께 하시죠. 이 교회와 함께 한다는 것은 이 눈에 보이는 교회당을 말하는 것만이 아닙니다. 우리가 하나님 말씀 가운데 교회 안에서 산다는 것은 집에서도 또 사회, 직장에서도요, 이 주님 안에 살아가는 것을 말하는 것입니다. การที่พระองค์ทรงสถิตอยู่กับเรานะคะพระองค์ไม่ได้สถิตอยู่กับเราแค่ในตึกอาคารที่เป็นคริสตจักรเท่านั้นแต่ไม่ว่าเราจะอยู่บ้านหรืออยู่ที่ทำงานพระองค์ก็ทรงสถิตอยู่กับเราค่ะ 이 하나님께서요, 이 우리와 함께 하신다는 것을 기억할 때 우리 마음은 위로를 얻고 그리고 그 어려움을 이겨낼 수 있는 거예요. ในตอนที่เรามีความเชื่อแล้วก็จดจำได้ว่าพระเจ้าผู้ทรงสถิตอยู่กับเราเสมอนะคะเราจะได้รับการปลอบโยนจิตใจค่ะ 그리고요, 이 하나님께서 요단강을 이스라엘 백성들이 이 건너게 하신 것 그 의미를요, 계속해서 말씀해 주십니다. และพระเจ้านะคะกำลังตัดความหมายในการที่ชาวอิสราเอลนะคะข้ามแม่น้ำจอร์แดนไปค่ะ 여러분 이 강을 건너면 이제 이 강을 건너면 요단강을 건너면요, 앞으로 무엇이 기다리고 있습니까? ถ้าข้ามแม่น้ำจอร์แดนไปได้แล้วค่ะอะไรมันจะรออยู่ข้างหน้าค่ะ 이제 그 가나안 땅에 살고 있는 가나안 땅 7 족속과 이 전쟁이 기다리고 있는 것입니다. ก็คือจะมีชนเผ่าทั้ง7แห่งคานาอันนะคะรอทำสงครามอยู่ค่ะ 그래서 하나님께서 우리와 함께 계신다 그 하는 것을 아는 것은요, 그 전쟁에 대해서 승리할 것을 하나님께서 함께 하신다는 것을요, 우리가 더욱 기억하고 알도록 하시는 거예요. และพระองค์ทรงบอกความหมายของการข้ามแม่น้ำจอร์แดนโดยการอัศจรรย์ของพระเจ้าค่ะว่าการยึดครอง
ชนเผ่าทั้ง7แห่งคานาอันนั้นไม่ใช่เรื่องง่าย แต่ว่าผ่านการอัศจรรย์และการข้ามแม่น้ำจอร์แดนนั้นพระองค์จะทรงอยู่ร่วมกับเราในการยึดครองคานาอันด้วยค่ะ 우리 그리스도인들도요. 이 땅을 살아가면서 계속적인 영적인 싸움을 싸우게 되죠. พี่น้องคริสเตียนเรานะคะเมื่อดำเนินชีวิตอยู่ในโลกนี้เราก็ต้องต่อสู้ฝ่ายจิตวิญญาณอย่างต่อเนื่องเช่นกันค่ะ 이 세상을 살아가면서 우리 그리스도인들도요. 계속되는 싸움을 통해서 여러 가지 고민, 고통, 이 괴로움들로 인해서 때로는 지치고 또 때로는 이 공고할 때가 있습니다. ในท่ามกลางชีวิตของพี่น้องคริสเตียนเรานะคะเมื่อผู้เชื่อรู้สึกก็จะมีความรู้สึกเหน็ดเหนื่อยวิตกกังวลและความเจ็บปวดจากความทุกข์มากมายค่ะ 근데 이스라엘 백성들이요. 이 전쟁 중에 있을 때 혼자 싸우고 있는 것이 아니라는 거예요. 이 하나님께서 함께 하시고 그리고 이 전쟁에서 반드시 이길 것을 말씀해 주고 계시는 겁니다. แต่สิ่งสำคัญคือการเชื่อว่าผู้ที่เป็นผู้ที่ต่อสู้หลักในสงครามฝ่ายจิตวิญญาณนั้นไม่ใช่ตัวเราเองแต่คือพระเจ้าค่ะ 여러분, 이 이스라엘 땅, 그 땅은요. 전쟁에서 얻는 겁니다. 싸움을 통해서 얻는 거예요. คือดินแดนคานาอันนะคะคือชาวอิสราเอลเขาจะต้องต่อสู้ค่ะถึงจะได้รับดินแดนมา 우리가 이 땅에서 어떻게 죄와 싸우느냐, 어떻게 하나님의 뜻을 따라 살아갔느냐 그것에 따라서요. 천국에서의 상급, 천국에서 하나님이 우리에게 주시고자 하는 그 상이 기다리고 있는 것입니다. ในตอนที่เราใช้ชีวิตอยู่บนโลกใบนี้นะคะและเรามีจิตใจที่จะต้องต่อสู้กับบาปอย่างไรเอาชนะบาปอย่างไรดี การที่เราพยายามทำสิ่งนี้ค่ะมันจะมีบำเหน็จหรือว่ารางวัลนะคะรอเราอยู่บนสวรรค์ค่ะ 자, 그리고 3장 11절입니다. โยชูวาบทที่3ข้อที่11ค่ะ 같이 읽겠습니다. อ่านด้วยกันนะคะนี่แน่หีบพันธสัญญาขององค์เจ้านายแห่งสากลพิภพจะผ่านไปข้างหน้าท่านลงไปในแม่น้ำจอร์แดน 이제 이 언약궤가 요단강으로 탁 들어갑니다. ตอนนี้นะคะหีบพันธสัญญาของพระองค์นะคะลงไปในแม่น้ำจอร์แดนแล้วค่ะ 자, 그런데 여기 뭐라고 돼 있어요? แต่ตรงนี้มีเขียนไว้ว่าอะไรคะ 온 땅의 주라고 돼 있죠. องค์เจ้านายแห่งสากลพิภพค่ะ 여러분, 이 하나님은요, 온 땅, 온 우주의 주인이십니다. คือพระเจ้านะคะทรงเป็นเจ้าของแผ่นดินทั้งปวงทั่วจักรวาลค่ะ 나의 주인이시기도 하고 우리 교회의 주인이시기도 하죠. พระองค์ทรงเป็นเจ้านายของเราและเป็นเจ้านายในคริสตจักรด้วยค่ะ 이 요단강이 끊어지게 하고 이 우주 만물을 만드시고 홍해 바다를 가르시게 하고 이런 기적은요. 온 땅의 주인이신 하나님께서 이 하나님이시기 때문에 가능한 일인 것입니다. การอัศจรรย์ที่น้ำในแม่น้ำจอร์แดนหยุดไหลและยืนอยู่ได้เกิดขึ้นได้เพราะพระเจ้าคือเจ้าของแผ่นดินทั้งปวงค่ะ 이와 같이요. 이 땅의 주인이신 하나님 그 하나님께서요. 우리에게도 이제 어떻게 살았는지 그것을 이 회개 그것을 셈하시는 날이 있는 것입니다. ก็คือผ่านเรื่องราวเหล่านี้นะคะคือพระเจ้ากำลังรอให้เรานะคะกลับใจใหม่ค่ะ 그것을 계산하는 날 우리가 살아온 그 날을 계산하는 날이 있는 것입니다. มีวันที่พระองค์จะทรงคิดคำนวณในการกระทำของเราค่ะ 하나님은 우리에게 맡기시고 위탁하신 것을요 반드시 회개하시는 거예요. ก่อนที่สิ่งที่เราจะถูกพากไปนะคะเราควรทำงานอย่างเราต้องกลับใจใหม่ก่อนค่ะ 마태복음 25장 29절입니다. มัทธิวบทที่25ข้อที่29ค่ะ 마태복음 25장 29절 무릇 있는 자는 받아 풍족하게 되고 없는 자는 그 있는 것까지 빼앗기리라. เพราะว่าใครที่มีอยู่แล้วจะให้แก่คนนั้นจนมีอย่างเหลือเฟือแต่คนที่ไม่มีแม้แต่สิ่งที่มีอยู่ก็จะเอาไปจากเขา 우리가 하나님 안에서 어떻게 살았는지 거기에 따라서 이 하나님께서요 계산, 회개 바로 여기서 말하는 회개는 계산한다는 뜻이죠. 하나님께서 우리의 삶을 계산하러 오신다는 것입니다. พระเจ้าจะเสด็จมาอย่างแน่นอนเพื่อให้รายงานถึงสิ่งที่พระองค์ทรงมอบหมายไว้กับเราค่ะ 그러니까 우리는 어떻게 살아야 되겠어요? แล้วดังนั้นเราควรจะใช้ชีวิตอย่างไรคะ 우리가 가지고 있는 것조차 빼앗기기 전에 이
이제부터라도요 이 하나님 앞에서 이 충성되게 살아가야 되는 것입니다. ก่อนที่สิ่งที่เรามีอยู่จะถูกพรากไปเราควรทำงานอย่างซื่อสัตย์และจงรักภักดีต่อพระเจ้าในตอนนี้ค่ะ 하나님 앞에요 이 충성되게 살아가는 것입니다. คือเราจะต้องใช้ชีวิตอย่างซื่อสัตย์ต่อหน้าพระพักของพระเจ้าค่ะ 그리고 이 언약궤를 앞세우는 것 그것은요 바로 하나님을 앞세우는 것이죠. และการให้หีบพันธสัญญานำหน้าก็คือการให้พระเจ้านำหน้านั่นเองค่ะ 바로 하나님의 약속을 굳게 믿고 이 나아가는 것 바로 신앙적인 모습인 것입니다. และยังเป็นการแสดงออกถึงความเชื่อที่วางใจมั่นคงในพระสัญญาของพระเจ้าและเดินหน้าต่อไปค่ะ 잠언 3장 6절입니다. สุภาษิตบทที่3ข้อที่6ค่ะ 잠언 3장 6절 같이 읽겠습니다. สุภาษิตบทที่3ข้อที่6อ่านด้วยกันนะคะ จงยอมรับรู้พระองค์ในทุกทางของเจ้าแล้วพระองค์เองจะทรงทำให้วิถีของเจ้าราบรื่น 너는 범사의 그를 인정하라. 그리하면 내 길을 지도하시리라. 바로 이 하나님의 말씀, 그 말씀을 따라 나아갈 때요. 하나님께서 그 길을 인도해 주시고 지도해 주시는 것입니다. ในตอนที่เราเดินไปตามทางพระประสงค์ของพระองค์นะคะพระองค์จะทรงนำไปในทุกวิถีทางของเราให้ราบรื่นค่ะ 그러니까 하나님 말씀대로요. 나아가니까 진짜 그 무시무시한 그 강물, 범람한 강물이요. 멈춰지게 되잖아요. เพราะว่าเชื่อฟังพระวจนะของพระเจ้าใช่ไหมคะทำให้น้ำนะคะหยุดไหลแล้วก็ตั้งขึ้นเป็นกองเดียวค่ะ 우리가 복음이 전해지는 것도 그렇죠. ในตอนประกาศข่าวประเสริฐก็เหมือนกันค่ะ 그 사람은 절대 안 들을 거야. คนนั้นจะไม่ฟังคำพูดของฉันแน่นอน 그 사람은 절대 변하지 않을 거야. คนนั้นจะไม่เปลี่ยนใจแน่นอน 그런데 하나님 말씀대로요. 이 말씀을 전파하니까 그 사람이 구원받고 변하는 것을 보게 되잖아요. แต่ว่าเราก็ยังพยายามที่จะประกาศข่าวประเสริฐให้กับคนเหล่านั้นจนทำให้เขาได้รับความรอดแล้วก็มีการเปลี่ยนแปลงค่ะ 이 태국에는요. 이 예수님 믿는 사람이 1%도 되지 않습니다. 태국은 복음이 전해지지 않는 나라야. 이 사람들은 그런 생각을 가졌습니다. คือบางคนก็มีความคิดว่าประเทศไทยเป็นประเทศที่มีความเชื่อในพระเยซูคริสต์เพียงแค่ 1% เท่านั้น 그러니까 이 태국은 하나님을 믿을 수 없는 나라야. 그렇게 생각한 거예요. แล้วก็คิดว่าประเทศไทยจะเป็นประเทศที่ไม่มีทางมาเชื่อในพระเยซูแน่นอน 그런데 어떻습니까? แล้วจะเป็นอย่างไรคะ 하나님의 말씀을 듣고 구원받는 사람들이 생기잖아요. แต่ว่าก็มีคนที่ได้มาฟังพระวจนะของพระเจ้า แล้วก็ได้รับความรอดค่ะ 사람의 생각으로는 안 될 것 같지만 하나님의 말씀을 쫓아갈 때요. 하나님께서 행하시는 것입니다. ในความคิดของมนุษย์อาจจะคิดว่ามันเป็นไปไม่ได้ แต่ว่าถ้าเราเดินตามทางพระวจนะของพระเจ้า พระเจ้าจะทรงทำให้มันเกิดขึ้นค่ะ 기적이잖아요. เป็นการอัศจรรย์ค่ะ 그 기적이 이 태국에서도 일어나고 있는 것입니다. การอัศจรรย์หรือว่าปาฏิหาริย์เนี้ยค่ะก็กำลังเกิดขึ้นในดินแดนประเทศไทยเราค่ะ 14절입니다. ข้อที่14ค่ะ 14절 백성이 요단을 건너려고 자기들의 장막을 떠날 때에 제사장들은 언약궤를 메고 백성 앞에서 행하니라. ดังนั้นเมื่อประชาชนยกจากเต็นท์ของพวกเขาเพื่อจะข้ามแม่น้ำจอร์แดนและพวกปุโรหิตหามหีบพันธสัญญาไปข้างหน้าประชาชน 이 제사장들이요, 이 먼저 백성들 앞에서 행했습니다. ปุโรหิตนะคะเดินนำหน้าไปข้างหน้าประชาชนก่อนค่ะ 우리 먼저 구원받은 그리스도인들이요, 이제 구원받지 못한 혹은 막 구원받은 분들을 위해서 이 먼저 하나님께 순종하며 행하는 모습을 가져야 되는 것입니다. พวกเราคริสเตียนเป็นผู้ได้รับความรอดก่อนนะคะเราจะต้องเดินนำหน้าคนเหล่านั้นนะคะด้วยการเชื่อฟังพระวจนะของพระเจ้าค่ะ 자, 그래서요, 이 그렇게 할 때 이 하나님께서 놀라운 이적 그 이적을 보여주셨잖아요. เมื่อเราเชื่อฟังพระองค์นะคะพระองค์จะทรงทำการอัศจรรย์ท่ามกลางเราค่ะ 마가복음 9장입니다. มาระโกบทที่9ค่ะ 마가복음 9장입니다. มาระโกบทที่9ค่ะ 우리 마가복음 9장 23절을 같이 찾아보겠습니다. เราจะเปิดหามาระโกบทที่9ข้อที่23นะคะ 마가복음 9장 23절 제가 읽어드리겠습니다.
예수께서 이르시되 할 수 있거든이 무슨 말이냐 믿는 자에게는 능치 못할 일이 없느니라 하시니 พระเยซูจึงตรัสกับบิดานั้นว่าถ้าช่วยได้นะหรือใครเชื่อก็ทำให้ได้ทุกสิ่ง 하나님께서요 우리가 믿어서 하는 게 아니라 하나님께서 행할 것입니다. 하나님께서 분명히 하실 것을 믿기 때문에 우리는요 하나님 말씀을 따라 나아갈 수 있는 거예요. เพราะว่าเราเชื่อว่าพระเจ้าทรงทำให้ได้ทุกสิ่งเราจึงเชื่อฟังพระวจนะของพระองค์และเดินตามพระวจนะของพระองค์ไปค่ะ 여러분 하나님께서 할 수 없는 분이십니까? ทุกคนคะพระเจ้าเป็นผู้ที่ทำอะไรก็ไม่ได้หรอคะ 여러분 정말 안 될 것 같습니까? มันจะเป็นไปไม่ได้จริงๆหรอคะ 하나님이 못 하실 것 같습니까? หรือว่าพระเจ้าคงทำไม่ได้หรอกมั้งหรือเปล่าคะ 하나님 하십니다. พระเจ้าจะทรงทำให้เกิดขึ้นค่ะ 하나님은 우리의 도움 없이도 이 우주 만물을 창조하신 분이십니다. พระเจ้านะคะเป็นผู้ที่สร้างจักรวาลโลกใบนี้ขึ้นมาโดยไม่มีการที่มนุษย์คนไหนมาช่วยพระองค์ค่ะ 하늘도 땅도 바다도 하나님이 만드신 분이에요. ฟ้าแผ่นดินทะเลพระเจ้าเป็นผู้สร้างทั้งหมดค่ะ 저 움직이는 동물들도요 하나님이 만드셨잖아요. พวกสัตว์ต่างๆนะคะพระเจ้าก็เป็นผู้สร้างขึ้นมาค่ะ 사람은 할 수 없지만 하나님은 하시는 겁니다. มนุษย์ทำไม่ได้แต่พระเจ้าทำได้ค่ะ 하나님의 말씀이 우리가 보기에는 정말 이 말씀처럼 될까? 우리 생각에는 의심이 될 수 있지만요. 그런데 하나님은 반드시 그 말씀을 이루시는 분, 행하시는 분인 거예요. ในบางพระวจนะที่เรามองอะค่ะเราจะคิดว่ามันจะเกิดขึ้นตามพระวจนะนี้ได้จริงหรือเปล่าแต่ว่าพระเจ้านะคะเป็นผู้ที่จะทำให้มันเกิดขึ้นแน่นอนค่ะ 그리고요 이스라엘 백성들이 이제 그 요단강을 건너가죠. และตอนนี้นะคะชาวอิสราเอลนะคะก็ได้ข้ามแม่น้ำจอร์แดนไปแล้วค่ะ 이때 지나갈 때요 정말 하나님이 행하셨구나 하는 것을 그들의 눈으로 똑똑히 보았습니다. พวกเขาเห็นกับตาตัวเองเลยค่ะว่าสิ่งเหล่านี้นะคะเป็นพระเจ้าทรงกระทำให้ค่ะ 지나갈 때 겁났을까요? 평안했을까요? แต่ว่าในตอนที่พวกเขาเดินข้ามแม่น้ำไปค่ะเขาจะหวาดกลัวหรือว่าเขาจะสงบสุขค่ะ 시편 119편입니다. สดุดีบทที่ 시편 119편입니다. 119ค่ะ 시편 119편 165절 สดุดีบทที่119ข้อที่165ค่ะ 같이 읽겠습니다. เราอ่านเดียวกันนะคะ บรรดาผู้ที่รักธรรมบัญญัติของพระองค์มีความสมบูรณ์พูนสุขอย่างมากไม่มีสิ่งใดทำให้พวกเขาสะดุดได้ 주의 법을 사랑하는 자에게는 큰 평안이 있으니 말씀하신 거예요. พระเจ้าตรัสไว้ว่า บรรดาผู้ที่รักธรรมบัญญัติของพระองค์มีความสมบูรณ์พูนสุขอย่างมาก 이 하나님의 말씀을요. 하나님의 말씀을 따라 하나님의 말씀을 신뢰하고 나아갈 때요. 이 마음에 평안이 있는 것입니다. ในตอนที่เรารักพระวจนะของพระองค์และไว้วางใจในพระวจนะของพระองค์นะคะ ในตอนนั้นเราจะมีความสมบูรณ์พูนสุขอย่างมากค่ะ 우리 그리스도인들도요. 우리 그리스도인들도 이 신앙생활 가운데 예기치 않은 그런 어려운 일들, 그런 사고들이 있기 마련입니다. ในระหว่างการเดินทางในชีวิตแห่งความเชื่อของคริสเตียนนะคะ ย่อมมีอุบัติเหตุที่ไม่คาดคิดเกิดขึ้นได้ค่ะ 그런데 그러니까 우리도요 신앙 중에 홍해바다도 만나게 되고 우리도 신앙 중에 요단강을 만나게 된다는 거예요. แต่ว่าในชีวิตของเราอะค่ะก็จะได้เจอกับสถานการณ์ที่จะต้องอยู่ต่อเหมือนกับอยู่ต่อหน้าทะเลแดงหรือว่าอยู่ต่อหน้าแม่น้ำจอร์แดนค่ะ 우리도 신앙생활 가운데 이 광야의 길을 만나게 된다는 것입니다. และในท่ามกลางชีวิตของเรานะคะก็จะได้เจอกับเส้นทางของถิ่นทุรกันดารค่ะ 그런데 우리가 기억해야 될 것은 하나님이 우리와 함께 계신다는 거예요. แต่สิ่งที่เราจะต้องจดจำไว้ก็คือพระเจ้าทรงสถิตอยู่กับเราค่ะ 그리고 하나님께서 이스라엘 백성들을 약속대로 하나님 말씀대로 가나안 땅에 들어가게 하셨죠. และพระเจ้านะคะทรงนำให้ชาวอิสราเอลนะคะเข้าไปยึดครองแผ่นดินคานาอันได้ตามที่พระองค์ทรงสัญญาไว้ใช่ไหมคะ 그것처럼 하나님께서요 우리를 결코 포기하지 않으시고 우리와 함께 하시며 우리가 이기도록 하신다는 겁니다. คือพระเจ้ากำลังบอกเราว่าพระองค์จะทรงสถิตอยู่กับเราไปจนถึงที่สุดและจะทรงมีชัยชนะร่วมกับเราค่ะ 그래서 어려운 일이 있을 때도요 하나님이 나와 함께 하신다 기억해야 됩니다.
ในทุกครั้งที่เราเจอกับสถานการณ์ยากลำบากเหล่านี้อยากให้เราจดจำไว้เสมอว่าพระเจ้าทรงสถิตอยู่กับเราค่ะ 그리고 하나님께서 반드시 이루신다, 하나님께서 이기신다 하는 것을 또한 기억해야 됩니다. และอีกอย่างที่เราต้องจำก็คือพระเจ้าเป็นผู้ที่มีชัยชนะและเป็นผู้ที่ 하나님께서 반드시 이긴다는 것을 기억해야 됩니다. เราต้องจำไว้ว่าพระเจ้าจะทรงทำให้เรามีชัยชนะ 그래서요, 우리가 어려움, 고통이 다가올 때도 이 시간이 지나면 그러면 커다란 축복이 기다리고 있다, 큰 기쁨이 기다리고 있다는 것을 알아야 됩니다. คือถึงแม้ว่าเราจะเจอกับความยากลำบากเหล่านี้แต่อยากให้เราจำไว้ว่าพระเจ้าทรงเตรียมทางออกที่เหมาะสมไว้ให้เราและกำลังพระพรของพระองค์กำลังรอเราอยู่ค่ะ 이스라엘 백성들은요, 이 가는 곳곳마다 계속해서 하나님이 우리를 죽이려고 끌어냈냐, 굶어 죽이려고 하냐, 홍해바다에 빠뜨려 죽이려고 하냐 했지만 하나님은요, 결국 그들을 그 어려움을 통해서 약속의 땅, 그 가나안 땅에 들어가게 하십니다. ถึงแม้ว่าชาวอิสราเอลจะมีความหวาดกลัวแล้วก็คอยบ่นต่อว่าพระเจ้าอยู่เสมอว่านำพวกเรามาตายที่นี่หรืออย่างไรแต่ว่าในท้ายที่สุดแล้วพระเจ้าก็ทรงไม่ยอมแพ้ต่อพวกเขาและทรงนำพวกเขานะคะให้ไปถึงแผ่นดินคานาอันค่ะ 하나님이 우리와 함께 계십니다. พระเจ้าทรงสถิตอยู่กับเราค่ะ 하나님이 말씀을 우리를 인도해 주십니다. พระเจ้าทรงนำเราด้วยพระชนะของพระองค์ค่ะ 하나님은 반드시 승리하실 겁니다. และพระเจ้าจะทรงทำให้เราได้รับชัยชนะค่ะ 눈앞에 보이는 요단강이 아무리 무서워 보일지라도요. 그래서 우리는 이 평안할 수 있는 거예요. ถึงแม้ว่าเมื่อมองไปที่แม่น้ำจอร์แดนมันจะมีความน่าหวาดกลัวมาก แต่ว่าเมื่อเราเชื่อว่าพระเจ้าทรงสถิตอยู่กับเราเราจะมีความสงบสุขได้ค่ะ 이스라엘 백성들이 요단강을 다 건너가는 동안 이 언약궤는요. 이 제사장들이 맨 언약궤는 그 자리에 굳게 서 있었습니다. ในตอนที่ชาวอิสราเอลข้ามแม่น้ำจอร์แดนไปนะคะปุโรหิตนะคะยืนหยัดมั่นคงอยู่ในแม่น้ำจอร์แดนค่ะ 이스라엘 백성들은 다 건너갈 때도 하나님의 말씀은 굳건히 그 자리에 있었던 겁니다. ในตอนที่ในขณะที่ชาวอิสราเอลกำลังเดินข้ามไปนะคะปุโรหิตนะคะยืนหยัดมั่นคงตามพระวจนะของพระเจ้าอยู่อย่างนั้นค่ะ 그래서요, 이 하나님께서 요단강을 이 멈추게 하신 그 이적을 보여주신 이유가 무엇입니까? แล้วความมหัศจรรย์การข้ามแม่น้ำจอร์แดนนี้พระองค์ทรงอยากให้บทเรียนอะไรกับเราคะ 첫 번째는요, 하나님의 말씀을 따라 순종하는 사람, 그 사람에게 영광을 얻게 하려고 하셨다는 것입니다. คนที่เชื่อฟังพระวจนะของพระองค์นะคะพวกเขาจะได้รับพระเกียรติจากพระเจ้าค่ะ 여호수아가 하나님 말씀을 따라 행할 때요, 그의 이름이 그가 큰 사람이 되었잖아요. โยชูวานะคะผู้ทำตามพระวจนะของพระเจ้าทำให้เขานะคะกลายเป็นชื่อที่มีความยิ่งใหญ่ค่ะ 마찬가지로 우리가요, 하나님의 말씀을 따라 행할 때 하나님께서 그 사람을요 높이시는 겁니다. ในตอนที่เราก็เหมือนกันค่ะในตอนที่เราเชื่อฟังพระวจนะของพระเจ้าพระเจ้าก็จะทรงยกตัวเราค่ะ 영광을 얻게 하시는 거죠. เพื่อให้เรานะคะได้รับเกียรติยศค่ะ 두 번째는 이스라엘 백성에게 크신 하나님께서 함께 하신다는 것을 분명하게 알도록 하신 것입니다. ประการที่สองนะคะเพื่อให้ประชากรอิสราเอลตระหนักถึงการมีอยู่ของพระเจ้าอย่างชัดเจนยิ่งขึ้นค่ะ 그 하나님이 우리와 함께 지금 나와 함께 계시는 거예요. และในตอนนี้นะคะพระเจ้าก็ทรงสถิตอยู่กับเราเหมือนกันค่ะ 자, 따라합니다. พูดตามนะคะ 임마누엘, อิมมานูเอล 임마누엘. อิมมานูเอล 임마누엘의 하나님은 내가 기쁠 때만 하나님이 나와 함께 계시는 게 아닙니다. อิมมานูเอลหรือว่าพระเจ้าผู้ทรงสถิตอยู่กับเราอะค่ะพระองค์ไม่ได้สถิตอยู่กับเราแค่ในตอนที่เรามีความสุขนะคะ 아무 일 없이 평안할 때만 우리와 함께 계시는 것이 아닙니다. และพระองค์ไม่ได้สถิตอยู่กับเราแค่ในตอนที่เรามีความสงบสุขหรือมีความสะดวกสบายค่ะ 이 홍해바다 앞에 있던 이스라엘 백성들 그들과도 하나님은 함께 하셨죠? ในตอนที่
ชาวอิสราเอลนะคะพบเจอกับสถานการณ์ยากลำบากก็คือยืนอยู่ต่อหน้าทะเลแดงอะค่ะพระองค์ก็ทรงสถิตอยู่กับเขาใช่ไหมคะ 40년 광야 생활 가운데도 함께 하셨습니다. ในตอนที่ใช้ชีวิตอย่างยากลำบากในถิ่นทุรกันดาร40 ปีพระองค์ก็ทรงสถิตอยู่กับพวกเขาค่ะ 요단강에서도 함께 하셨습니다. และทรงสถิตอยู่กับพวกเขาในตอนที่พวกเขาอยู่ในแม่น้ำจอร์แดนด้วยค่ะ 그리고 그 어려움, 나와 함께 하시는 하나님은 그 어려움을 통해서 우리에게 참된 기쁨, 영광을 주시기 위해서 그 어려움을 주신다, 허락하셨다는 것을 기억해야겠습니다. เราต้องจำไว้ว่าการที่พระองค์ทรงมอบสถานการณ์ที่ยากลำบากเหล่านี้ให้ก็เพื่อที่เราจะได้พบเจอกับความสุขและความชื่นชมยินดีที่ยิ่งใหญ่กว่าค่ะ 그리고 이 싸움을 잘 싸웠을 때 이제 이스라엘 백성들이 가나안에 들어가서 전쟁했지만요. 그 전쟁을 통해서 땅을 얻었잖아요. 그것을 생각하면서 우리는요. 바로 이 땅에서 하나님 나라에 들어가기 전에 이 땅에서 죄와 싸우고 세상과 싸우고 그리고 우리 죄성, 육신과 잘 싸워서 이길 때, 잘 싸울 때 하나님께서요 우리에게 상 주신다는 것을 또한 기억해야겠습니다. ก็ผ่านเรื่องราวที่ชาวอิสราเอลนะคะข้ามเข้าไปในถิ่นคานาอันได้แล้ว แต่ว่าพวกเขาก็ต้องมีการต่อสู้สงครามกับชาวคานาอัน แต่ว่าในท้ายที่สุดแล้วการต่อสู้เหล่านั้นนะคะทำให้เขาได้ดินแดนคานาอันมายึดครองใช่ไหมคะเราก็เหมือนกันใช้ก่อนที่เราจะได้เข้าไปอยู่ในอาณาจักรสวรรค์ของพระเจ้าค่ะเราก็ต้องต่อสู้กับบาปต่อสู้เป็นอย่างดี และเราก็ต้องมีความคิดว่าพระเจ้าจะทรงมอบบำเหน็จหรือว่ารางวัลให้เราหลังจากการต่อสู้ค่ะ 여러분 하나님의 말씀을 따라 살아간다는 것이요. 이 때로는 어렵고 힘들기도 한 겁니다. 감사하고 기쁜 일도 많지만 어렵고 힘든 일도 있어요. ในการเดินตามทางพระประสงค์ของพระเจ้านะคะ ถึงแม้ว่ามันจะเป็นมีเรื่องที่น่าขอบคุณแล้วก็ความชื่นชมยินดีรออยู่ แต่ว่ามันก็จะมีความยากลำบากความเหน็ดเหนื่อยอยู่ด้วยค่ะ 드림자매님도 이 주님의 뜻을 따라 살아갈 때 이 어려움을 또 힘든 일도 느끼기도 하죠. ในตอนที่พี่น้องดีมตั้งใจจะเดินตามทางพระประสงค์ของพระเจ้า ก็พบเจอกับความยากลำบากและความเหน็ดเหนื่อยใช่ไหมคะใช่ค่ะ 하지만 하나님이 이 일을 통해서 우리에게 기쁨 주시려고 이런 어려움도 이런 고난도 허락하셨다는 것, 아 기쁨으로 가고 있구나, 아 영광으로 가고 있구나 하는 것을 우리가 늘 기억했으면 좋겠습니다. แต่อยากให้พวกเราจำไว้เสมอว่าผ่านเรื่องราวความยากลำบากเหล่านี้ที่พระเจ้าทรงประทานให้เราได้พบเจอค่ะ เรากำลังไปในเส้นทางที่เราจะได้พบเจอกับความสุขความชื่นชมยินดีค่ะ 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดา 기쁠 때뿐 아니라 힘들고 어려운 때에도 우리와 늘 함께하여 주심에 감사드립니다. ขอบคุณพระเจ้าที่ทรงสถิตอยู่กับเราทุกสถานการณ์ไม่ว่าจะทุกข์หรือว่าสุข 이런 어렵고 힘든 길을 통해서 하나님은 우리에게 참된 기쁨과 영광을 주시고자 합니다. ท่ามกลางความยากลำบากนี้พระเจ้าจะทรงมอบความสุขและความชื่นชมยินดีที่แท้จริงให้กับเรา 우리가 힘들고 어려운 일을 만날 때 기쁨으로 가는 길을 걷고 있다는 것을 늘 기억하도록 도와주시옵소서. ขอให้เราจดจำไว้เสมอว่าในเส้นทางความยากลำบากที่เราพบเจอเรากำลังจะไปพบเจอกับความชื่นชมยินดีในจุดหมายปลายทาง 이 어렵고 힘든 길 가운데도 하나님이 임마누엘의 하나님이 함께 계신다는 것을 늘 기억하게 하여 주시옵소서. และท่ามกลางความยากลำบากหากเราได้พบเจอขอพระเจ้าทรงช่วยให้เราจดจำไว้เสมอว่าพระองค์ทรงเป็นพระเจ้าแห่งอิมมานูเอลที่จะทรงสถิตอยู่กับเราเสมอ 요단강을 마르게 하셨던 그 하나님께서 오늘도 우리와 함께하고 계심을 늘 기억하게 하여 주시옵소서. พระเจ้าผู้ทรงสถิตอยู่กับพวกชาวอิสราเอลในตอนข้ามแม่น้ำจอร์แดนพระองค์ก็จะทรงสถิตอยู่กับเราในตอนนี้เช่นกันค่ะ 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามพระเยซูคริสต์ผู้ทรงรักเรา 아멘. 아멘. 함께 찬양